자, 첫 번째로 라우. 시작해서 걱정이 좀 많았어요. 그게 몸도 굳고 뭔가 그걸 텐션 자체를 저희가 다시 끌어올려야 되다 보니까 그게 걱정이 없었는데 우리 팀원분들이 너무 잘 반겨주셔가지고 문제없이였습니다. 문제없이였습니다. 정석이랑 아니 앉아서 하지 않아요. 아 머리 숙여. 예술가들은 했어요 오늘. 오늘 얘기도 했어? 무대 위에서 운동했어? 아까 좀 처음